މުސްލިމަކަށް އެއްވެސް ސިފައެއްގަ ކްރިސްމަސް ފާހަގަކުރުމުގަ ބައިވެރިވުން ހުއްދަވާނެތަ؟ މި ފުރަތަމަ ކްރިސްމަސް އަކީ މި ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމް އުފަންވެވަޑައިގަތް ދުވަހުގެ ގޮތުގަ ފާހަގަކުރާ ދުވަސް އެ ދުވަހަކީ. ނަޞާރާއިން ޢީސާ ޢަލައިހިއްސަލާމާ މެދުގައި އެމީހުންގެ ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލުން. އެހެންމަ ކްރިސްމަސްއަކީ އެމީހުން ގަބޫލުކުރާ ގަބޫލުކުރުން މައްޗަށް ބަލާއިރު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ލިބިވަޑައިގެން ދުވަސް. މުސްލިމުންގެ ޢަޤީދާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް ދަރިކަލަކު ލިބިވަޑައިގެން ނުވޭ. އިލާހު ސުބްޙާނަހޫ لم يلد ولم يولد، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކަށް އެއްވެސް އެއްޗެއް އުފަނެއް ނުވޭ. އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އުފަންވެވޮޑިގެންވާ އިލާހެއްވެސް ނޫނޭ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ގަބޫލުކުރާ ގަބޫލުކުރުމާ ޢަޤީދާ ވަރަށް ބޮޑަށް ފުށުއަރާ ކަމެއް ކްރިސްމަސްއަކީ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު އުފަންވެ ވަޑައިގެން ކަމަށް ޤަބޫލުކުރާ ކްރިސްޓިއަނުންގެ ޢަޤީދާ. އެ ޢަޤީދާ ފާހަގަ މި ކުރަނީ އެމީހުން އެ ދުވަސް މި ފާހަގަ މި ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ލިބިވަޑައިގެން ދުވަސް ކަމަށް އެމީހުން ޤަބޫލުކުރާ ދުވަސް މި ފާހަގަ މި ކުރަނީ. އެހެން ވެއްޖިއްޔާ ކޮން ހައިސިއްޔަތަކުންތޯ މުސްލިމަކަށް ހުއްދަވާނީ އެ ދުވަސް ފާހަގަކުރުން؟ އެހެންމަ އެ ދުވަހުގަ ތަހުނިޔާ ކިޔުން ވެސް، އެ ދުވަހުގެ އިޙްތިފާލެއްގަ ބައިވެރިވުން ކަމުގަ ވިޔަސް، މިފަދަ އެއްވެސް ކަމަކީ މުސްލިމަކަށް ހުއްދަވެގެންވާނެ ކަމެއް ނޫން، އެއީ ކަނޑައެޅިގެން ޙަރާމް ކަމެއް.